สวัสดีจ้าพี่น้อง อยู่ป่านั่นกระเทียมมื้อนี้นะ สิพามาตัดกระเทียมพี่น้อง ตัดกระเทียมไปให้เจ๊ใหญ่ เจ๊ใหญ่สั่งมา ก็เลยสิพามาตัดพี่น้องจ้า ตัดกระเทียม งามคักป่านี่นะพี่น้อง ไปรอบๆ ป่าสู่เบิ่งจ้ะ ป่าธรรมชาติพี่น้องจ้า ถ่ายรอบๆ ป่าสู่เบิ่งเนาะ แดดกำลังออกแอมแซม มันหน้าฮ้อนแล้วเนาะ ถ่ายสู่เบิ่งรอบๆ ป่าพี่น้องจ้า แต่ป่านี่มีกระเทียม มีอยู่ป่าเดียวพี่น้อง ป่านี่กระเทียมมีอยู่ป่าเดียวจ้ะ เบิ่งนะ มีอยู่ป่าเดียว กระเทียมมีอยู่ป่าเดียวหม่องนี้พี่น้อง ตัดเนาะพี่น้องจ้า บัดนี้ ตัด เว้าหลายแล้วเพิ่นสิมาตัดกระเทียม เพิ่นสิมายืนเว้า โอ้ สิว่าอีกเนาะพี่น้องจ้า ตัดบัดนี้พี่น้อง ถ่ายสู่เบิ่งจ้ะ งามหายเว้ย ถ่ายสู่เบิ่ง ตัดพี่น้อง บัดนี้ตั้งกล้องตัดเลยบัดนี้พี่น้อง อู้ บ่อยากอันนี้ ย่านเหยียบเพิ่นนะ ย่านเหยียบเพิ่นพี่น้องจ้ะ ขากล้องก็คือต่ำแท้ล่ะ เอาขึ้นอีกจักหน่อยก่อนเด้อ เดี๋ยวพี่น้องจ้ะ เอาขึ้นอีกจักหน่อยก่อน เห็นบ่บัดนี้ กำลังอ่อนๆ เลยพี่น้องจ้ะ แล้วอ่อนๆ เลย เจ๊ใหญ่สั่งมา โอ้ จังเงินต่ำคักแท้ละกล้อง งามคักหายพี่น้อง อ่อนซ้อน งามอีหลีอีหลอ เจ๊ใหญ่สั่งมาตัดให้แน่ สั่นเดี๋ยวสิขี่รถ ขับรถไปเอาดอกก่อนนะ ข้อยก็เลยมาเลยนี่ คันสิมาตัดนำเพิ่นก็บ่มีเวลาเนาะ เฮ็ดงาน ทำงานบ่มีเวลา เพิ่นว่า พวกเขา ตัดให้ ไว้ให้แน่เด้อ เดี๋ยวสิขี่รถไปเอา เพิ่นขับรถไปเอา เพิ่นว่า ข้อยก็เลยมาพี่น้องจ้า มื้อนี้นะ ฝนตกลินเซาว่าหั่นนะ งามคัก มันสิมีอีกป่าหนึ่งพี่น้อง ข้อยสิพาไปเก็บอยู่ดอก แต่ว่าเพิ่นสิออกรุ่นหมู่ทุกปี ทุกปี ป่านั่นพี่น้อง เดี๋ยวข้อยสิไปเก็บ เพราะข้อยมักกินหน่อเพิ่น อันนี้ข้อยมาเก็บนี่คือว่าข้อยมาเก็บอันไว้ให้หมู่เพิ่นซื่อๆ หมู่เวียดนามจ้ะ เดี๋ยวเพิ่นสิมาเอาทั้งเวียดนามทั้งฝรั่งนั่นแหละ เพิ่นสิมาเอาอยู่เฮียน เพิ่นบ่ฮู้จักหม่องไปเก็บ เพิ่นบ่เคยไปเก็บจักเทื่อ เพิ่นบ่รู้จักนะ ทุกปีมีแต่ข้อยนี่แหละเก็บให้เพิ่น สู่เพิ่นไปกินนะพี่น้องจ้า เพิ่นว่าตัดแบบนี้ เก็บแบบนี้ไปให้เพิ่น เพิ่นว่าหั่น นี่ ตัดแบบนี้เด้อ ว่าซั่น เพิ่นว่าตัดเอาให้มันได้อันขาวๆ นำ เพิ่นว่าเด้อ เดี๋ยว มาตัดให้เนาะ ข้อยก็เลยมามื้อนี้พี่น้อง งามคักงามแน่อีแม่ นะ มีแต่ป่ากระเทียม กระเทียมงามคักอีหลีเนาะ แต่ละปีนี่ โอ้ บ่อยากเข้าไป ย้านไปเหยียบเพิ่น แล้วเพิ่นก็ออกดอกแล้ว ว่ายังบ่จบ เพิ่นสิมีอีกอยู่ป่าหนึ่งพี่น้อง ข้อยสิไปเก็บอยู่ เพราะว่าข้อยมักกินหน่อเพิ่นเนาะ สิออกรุ่นหมู่ทุกปี ทุกปีป่านั่นพี่น้องจ๋า เดี๋ยวข้อยสิไปเก็บ เก็บไปให้หมู่เพิ่น เดี๋ยวเพิ่นสิมาเอา กระเทียมออกคักอีหลีเด้ อยู่ข้างบ้านข้อยก็หลายคัก ข้อยบ่ไปเก็บดอก ข้อยกินหน่ออ่อนเพิ่น ข้อยก็ หน่อเพิ่นผัดๆ อันนี้นะ อันนี้เพิ่นหมู่เด้อ จะเฮ็ดจั่งใดกินข้อยก็ยังบ่รู้เนาะ เพิ่นมาให้เก็บให้ ข้อยก็เลยเก็บ เก็บให้หมู่พร้อม เจ้าของก็ได้คลิปพร้อมเนาะพี่น้องจ๋า นี่ดอกเพิ่นกำลังสิออกนี่เนาะ เห็นไหม ดอกเพิ่นนี่ นี่ใกล้ๆ พี่น้อง ดอกเพิ่นกำลังสิออก อุ้ย งามคักงามแน่อีแม่ข้อย มีอยู่ดอนเดียวพี่น้องจ๋า มีอยู่ดอนเดียว ป่านี่มีอยู่ดอนเดียว งามคักงามแน่ ย้านเหยียบเพิ่น บ่แม่นหยังดอก เข้ามาแล้วฝากกดไลค์กดแชร์กดติดตามหน่อยเด้อพี่น้องจ๋า เพื่อเป็นกำลังใจให้เมลี่เฮ็ดคลิปใหม่ๆ สู่เบิ่งอีกจ้ะพี่น้อง เฮ็ดไปเรื่อยๆ พี่น้อง มีคลิปก็ลงไปเรื่อยๆ ลงทุกมื้อถ้ามีคลิปนะ นอกจากมันสิหาคลิปบ่ได้ จั่งสิบ่ได้ลงสู่พี่น้องเบิ่งจ้ะ กำลังสิออกดอกแล้วต้นนี้ ก็บ่ทันได้แก่เด้ ส่ำนี่ก็บ่แก่พี่น้องจ้า ส่ำนี่บ่แก่ เท่านี้บ่แก่จ้ะนี่ ตัดไปไว้ให้เพิ่นนะ เพิ่นสิเอาเมือไหวบ่ เป็นถุงแล้วนี่ เพิ่นสิมาเอาว่าซั่นเด้ เพิ่นว่า ชวนมาตัดนำกันอยู่ โอ้ย บ่มีเวลาเฮ็ดงาน เดี๋ยวข้อยสิมาเอา ขับรถมาเอาว่าซั่นเพิ่นว่า งามคัก ใบไม้ อ่อนซ้อนเนาะพี่น้อง บ่แก่เด้ อ่อนๆ เขาเจ้าสิเฮ็ดอีหยังกิน ข้อยก็ยังบ่รู้อยู่ แต่ฝรั่งรู้อยู่ เขาเจ้าไปเฮ็ดสลัด แต่ว่าเขาเจ้าซุมเวียดนาม ข้อยบ่รู้ว่าเขาจะไปเฮ็ดหยังกินเนาะ งามคักอีหลีเด้อพี่น้องจ้า พามันใกล้ๆ นี่พี่น้อง มันไหม้ไปเรื่อยๆ บ่เหยียบดอก เพราะมันเป็นเดิ่น เป็นเดิ่นอยู่ ขอขอบคุณพี่น้องเด้อ และสุผู้สุคนทุกน้ำใจเด้อพี่น้องที่เข้ามาเบิ่งเมลี่แฮปปี้ เข้ามากดไลค์กดแชร์พี่น้องจ้า แต่ได้แต่คำว่าขอบคุณแล้วจักสิเว้าอีหยังเนาะพี่น้อง ข้อยเว้าหยังบ่เป็นดอก เว้าอีหยังข้อยก็เว้าบ่เป็น แต่ว่าขอบคุณ ขอบคุณอย่างเดียวพี่น้อง ป่านี่ก็ใกล้ทางนี่พี่น้อง ป่านี่ใกล้ทาง เสียงรถแล่น ไก่เพิ่น ถิ่มมีดใส่อีกแล้วบัดนี้ เบี่ยงได้แงงอยู่กล้องก็เด้อ โอ้ย อยากเห็นกอกระเทียมมันยังกับพี่น้อง เห็นเฒ่าคน เบื่อ เห็นกอกระเทียมนี่งาม เห็นกอกระเทียมนี่งามมาก คนเห็นดูได้เบื่อเนาะพี่น้องจ้า เบิ่งกระเทียมนี่แหละ อันนี้ตัดกระเทียมนี่ ข้อยก็บ่ได้คั้นส้มมะเขือเทศที่พี่น้อง เพราะว่าข้อยบ่ก็เว้าเนาะ มักไผมักมัน ข้อยว่าเพิ่นเหนียว ข้อยเลยบ่คั้น ข้อยมีแต่เอาไปแกงอ่อม หรือว่ากินกับลาบกับก้อยไปจั่งซั้นนะ กินกับลาบกับก้อยแซ่บ งาม เอาไปแช่น้ำไว้ก็ได้กินโดนอยู่นี่ แช่น้ำไว้จักหน่อย หรืออัดแข็งไว้ก็ได้ แต่ข้อยบ่อัดบ่นี่ดอก ตัดไปให้เขาเจ้า ข้อยอัดซุมเป็นหน่อ เดี๋ยวข้อยสิมาเก็บซุมเป็นหน่อ มันมีอีกป่าหนึ่ง เว้าแล้วก็เว้าอีกเนาะ มีอีกป่าหนึ่งเพิ่นสิออกรุ่นหมู่ทุกปีทุกปี ไปเก็บเอาหน่อเพิ่นมาผัดพี่น้อง แล้วก็อัดแข็งไว้เนาะ นี่ โอ้ย ข้างนี่ข้างหนึ่งอีกพี่น้องจ้านี่ อีกมุมหนึ่ง งามคัก ออนซอนนำบ่พี่น้อง งามคักงามแน่เนาะจ้ะ กองไว้ เดี๋ยวมาเก็บ อ่อนๆ ไปก็เก็บใบไม้ออกแล้วก็ไป แล้วแต่เพิ่นเช็ดเนาะ เพิ่นเป็นล้างทำความสะอาดเอง เฮามีหน้าที่ตัดไว้ไปให้ เป็นไว้ให้เพิ่นซื่อๆ งามคักงามแน่พี่น้องเอ้ย ไว้ทางนี้จ้ะ ไว้ทางนี้ ตัดทางนี้ บ่อยากเข้าไปเหยียบเพิ่นพี่น้องจ้ะ ดอกเพิ่นเด้อ ผัดแซ่บคักพี่น้อง ดอกเพิ่นนี่ผัดแซ่บแซ่บ มักคัก แซ่บแม่นี่มักผัดดอกเพิ่น นี่ เห็นบ่ล่ะ มีอันนี้นะ ทากนี่พี่น้อง นี่ทากเด้นี่ เฮาต้องไปแช่น้ำไว้อย่างน้อยก็ 10 20 นาที แล้วเพิ่นสิได้ไต่ออก มีมดมีแมงเนาะ นี่เด้ ตัวน้อยๆ นี่ มาเด้อพี่น้อง มาตัดกระเทียมพี่น้องจ๋า ตัดไว้ให้หมู่พี่น้องจ๋า กระเทียมมันอันใบแยงๆ สินะ เขาก็เว้าอีกเนาะ เพราะว่าเมลี่สิกินออกตุ่มๆ มัน ส่วนมากอันยอดเป็นยอดเพิ่น ออกใหม่ หมู่เพิ่นสิมาเอา เลยมาตัด ของก็ได้คลิปพร้อมเนาะพี่น้องจ๋า งามคักให้ กระเทียมป่าประเทศเยอรมัน นี่ดอกเพิ่น นี่ดอกเพิ่นกำลังออกเลย ดอกเพิ่น มากับนกกับหนูอีกแล้วมื้อนี้พี่น้องเอ้ย ชีวิตคนไทยในต่างแดน เป็นจั่งซี้ล่ะพี่น้องจ๋า งามคัก เบิดคำสิเว้า งามหลาย เบิดคำสิเว้า เด้อพี่น้องมาเอากระเทียมเป็นคั้นส้ม มาเอาไปกระเทียมไปคั้นส้มนำกันจ้า ใกล้สิพอแล้วพี่น้องจ้า ใกล้จะพอแล้ว หลาย ได้หลายแล้ว ก็ได้ตัดกับเพิ่นเนาะพี่น้องจ้า ตัดไปโลด แล้วแต่เพิ่นสิเอาไป ผู้ใดก็เอาไป เพิ่นสิแจกผู้ใดกิน แล้วแต่เพิ่น แล้วแต่ผู้เพิ่นสิเอาไปให้หมู่พวกกินนำกัน คิดว่าสิพอแล้วล่ะ ได้หลายแล้วล่ะ งามคัก ได้หลายเติบบ่เด้ ขอบคุณหลายๆ เด้อพี่น้องจ้าที่เข้ามาชม มาฟังเมลี่แฮปปี้จ้ะ กดไลค์กดแชร์ค่ะ กดติดตามให้เด้อพี่น้อง ได้เป็นกำลังใจเฮ็ดคลิปใหม่สู่เบิ่งอีกพี่น้อง อันนี้ข้อยก็มาตัดให้ อันไว้ให้ อันหมู่เพิ่นพวกเวียดนามเนาะ เพิ่นสิมาเอา เขาเจ้าบ่มีเวลามาตัดนำ ชวนมาตัดอยู่ เพิ่นบ่มีเวลา เพิ่นก็เลยว่าไปตัดให้แหน่ว่าซั่น ข้อยก็เลยมาตัดพี่น้องจ้า ลำพังข้อยก็บ่นี่ดอก อันนั้น ต้นจั่งซี้นะ เว้าก็เว้าเนาะ เว้าแล้วก็เว้าอีก ข้อยสิกินต้นอ่อนๆ เพิ่น มันสิมีอีกป่าหนึ่ง เว้าแล้วก็เว้าอีก ข้อยสิไปเก็บอยู่ เพิ่นยังบ่ได้ขึ้นเทื่อ ขึ้นรุ่นหมู่ตลอดป่านั่น เป็นหน่อ เป็นหน่อน่ะ เอามาผัด โอ้ย แซ่บคัก เป็นกอ เป็นกองามคัก งาม เก๋สั่งมาเลยจัดให้เก๋ เก๋เวียดนามสั่งมา โต พอแล้วพี่น้องจ๋า ถ่ายป่าสู่เบิ่งจ้ะ ข้างนู้นก็เป็นหมู่บ้านเขาเจ้าพุ้นล่ะ อู้ ดูพุ้นพี่น้อง มื้อนี้ก็มาตัดกระเทียมมาล่ะ หมู่เพิ่นสิมาเอา ว่าซั่น เขาเลยมาตัดมาถ่า ตัดอันไว้ถ่าเขาเจ้า พุ้นไปทางพุ้นก็เป็นอัน หนทางรถพุ้นพี่น้อง รถใหญ่ ให้ถ่ายสู่เบิ่งจ้ะ ถ่ายสู่เบิ่งอีกก่อนเด้อจ้ะพี่น้องจ๋า ขอบคุณหลายๆ เด้อพี่น้องที่เข้ามาเบิ่งช่องเมลี่แฮปปี้จ้ะพี่น้อง งามคักพี่น้องจ๋า นะ งามอีหลีอีหลอเด้ กระเทียมป่าเนาะ ธรรมชาติพี่น้องพุ้นนะ เดี๋ยวให้เพิ่นออกดอกสิไปเอา มันมีหลายพี่น้อง โซนเขาอยู่หลายคักกระเทียมป่าน่ะจ้ะ หลายอีหลีอีหลอเด้พี่น้องจ๋า หลายโพดหลายโพด อ่อนซ้อนเนาะพี่น้อง งามคัก สวยเรียกได้ คือว่านั่นล่ะเนาะ มันหลายอีหลีเด้ หลายคักหลายแน่ พอแล้วพี่น้อง กลับแล้วจ้ะ ขอบคุณหลายๆ เด้อพี่น้องที่เข้ามาเบิ่งช่องเมลี่แฮปปี้พี่น้องจ้ะ ฝากกดไลค์กดแชร์กดติดตามไปเด้อพี่น้อง จักสิเว้าหยังเนาะ เว้าแต่คำเก่านั่นแหละจ้ะ ถ่ายสู่เบิ่งอีกรอบหนึ่งพี่น้อง จุ่มนี่งามคักจุ่มนี่ ดอนนี่งาม มีดอนเดียวเนี่ยละป่านี่พี่น้องจ้ะ มีป่าเดียวนี่แหละจ้ะ งามอีหลีอีหลอ เขียวอุ้มทุ่มอยู่พุ้นนะ ข้อกระเทียม เฮ็ดส้มเฮ็ดหยังกินเนาะพี่น้องเนาะ กับลาบกับก้อยกับป่นกับแจ่วก็ว่ากันไปพี่น้อง ผู้เพิ่นมักเนาะ เดี๋ยวข้อยสิพาไปเก็บอีกป่าหนึ่งอยู่ดอกจ้ะพี่น้อง เพิ่นสิออกรุ่นหมู่ ไปก้นหน่อๆ เพิ่นมาผัด มาแช่แข็งไว้อีกอยู่ ถ่ายสู่เบิ่งอีกก่อนพี่น้อง สิกลับแล้วบัดนี้จ้ะ ถ่ายสู่เบิ่งจ้ะ งามอีหลีเด้เนาะ กระเทียมป่านี่ งามทุกป่าแหละพี่น้อง กระเทียมน่ะ งามอีหลีอีหลอ บ่แม่นแต่ป่านี่ ทุกป่าแหละ ที่ไปเก็บน่ะ งามอีหลีอีหลอพี่น้องจ้ะ สิกลับบ้าน เด้อ ถ่ายสู่เบิ่งอีก อ่อนซ้อนเนาะ อ่อนซ้อน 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 ป่าเก็บผักเก็บหญ้าเก็บเห็ดเก็บหยังเขาก็มาลุยแถวนี่แหละพี่น้องจ้ะ มันก็บ่ได้ไกลบ้านเนาะ เท่านี้ เฮามาเฮาก็บ่ได้คิดหยังหลายนะเนาะ ก็บ่ได้ว่าย้านอันตรายเนาะพี่น้อง เพราะมันอยู่ใกล้บ้านเนาะ เฮามาผู้เดียวก็มาใกล้ๆ นี่แหละ ถ้าไปไกลๆ ก็จั่งมีหลานไปนำแหน่ มีอันสามีไปเป็นหมู่ ลางเทื่อก็หลาน ส่วนมากสิหลานล่ะ พาขับรถไป งามพี่น้อง ถ่ายสู่เบิ่งจ้ะ